హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ ధనలక్ష్మి క్రియేషన్. ఈరోజు రొయ్యలు గోంగూర ఏ విధంగా ప్రిపేర్ చేయాలో మీతో షేర్ చేసుకుంటాను. ముందుగా నేను గోంగూరను తీసుకున్నాను. గోంగూర అలాగే ఆనియన్స్, పచ్చిమిర్చి, సాల్ట్, పసుపు, కారం ఇవి వేసుకుని కొంచెం నీళ్లు పోసుకుని గోంగూరను ఉడకబెట్టుకుంటున్నాను. కొంచెం చింతపండు తీసుకున్నాను. ఇలా ఉడకబెట్టుకున్న తర్వాత ఇక్కడ నేను రొయ్యల్ని శుభ్రం చేసుకుని పెట్టుకున్నాను. రొయ్యలు శుభ్రం చేసుకున్న తర్వాత పొయ్యి మీద పెడితే మనకి అందులో ఉన్నటువంటి చెడు వాటర్ అంతా వచ్చేస్తుంది. వాటర్ తీసేసుకోవాలి, పక్కకి తీసేసుకుంటే ఇలా ఉంటాయన్నమాట. వాటిని నేను ఫ్రై చేసేసుకుంటున్నాను. ఆయిల్ వేసుకుని గిన్నె పెట్టుకుని స్టవ్ మీద ఆయిల్ వేసుకుని ఫ్రై చేసేసుకుంటున్నాను. ఈ రొయ్యల్లో నేను కారం వేసుకుంటున్నాను. అలాగే కొంచెం పసుపు, చిటికెడు పసుపు, అలాగే అల్లం వెల్లుల్లిపాయ పేస్టు, తగినంత సాల్ట్ వేసుకుని బాగా ఆయిల్లో ఫ్రై చేసుకోవాలి. ఈ విధంగా నేను ఎలా ఫ్రై చేస్తున్నానో ఆ విధంగా ఫ్రై చేసుకోవాలి. నా ఛానల్ కొత్తగా చూస్తున్న వాళ్ళు ఎవరన్నా ఉంటే కనుక సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. ప్లీజ్ సపోర్ట్ మీ. మరిన్ని వీడియోలతో మేము ముందుకు వస్తాను. ఇప్పుడు ఫ్రై అయిపోయిన తర్వాత నేను చికెన్ మసాలా పౌడర్ అనేది నేను వేసేసుకున్నాను ఈ రొయ్యల్లో. ఈ రొయ్యలు ఫ్రై కింద చేసేసుకుని ఇప్పుడు నేను కొత్తిమీర అనేది ఈ రొయ్యల్లో వేసేసుకున్నాను. ఇప్పుడు వచ్చేసి నేను గిన్నె పెట్టుకుని ఆవాలు, జీలకర్ర, ఎల్లుల్లిపాయలు, పచ్చిమిర్చి, అలాగే కరివేపాకు వేసుకుని ఈ గోంగూరని తాలింపు పెట్టేసుకున్నాను అనమాట. చూసారు కదా. ఇప్పుడు ఫ్రై చేసుకున్నటువంటి రొయ్యల్ని ఈ గోంగూరలో మిక్స్ చేసేసుకుంటున్నాను. అంతే ఫ్రెండ్స్, చాలా సింపుల్గా ఇలా గోంగూర రొయ్యల్ని మనం ప్రిపేర్ చేసుకోవచ్చు. చాలా టేస్టీగా ఉంటుంది. ట్రై చేయండి. ఇది అప్పటికప్పుడు తినే కన్నా ఒక రోజు ఉంచుకొని మరునాడైనా లేకపోతే ఉదయం వండుకొని సాయంత్రం అయినా మనం రైస్తో కానీ ఇంకా చపాతీలు, రోటీస్లో కానీ వేసుకుంటే చాలా బాగుంటుంది. చూసారు కదా. ఓకే ఫ్రెండ్స్, నా ఛానల్ కనుక నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. బాయ్.